އެއްދުވަހަކު މިސްކިތަކަށް ޖަނާޒާއެއް ގެނެވުނު. އިމާމް މީހާ ސުވާލު ކުރަނީ، މި މީހާގެ ވެސް ދަރަންޏެއް އޮތްތޯ؟ ޖަވާބުގަ ދެންނެވެނީ އާދޭހޭ، ވަރަށް ކުޑަކުޑަ ދަރަންޏެކޭ. އެހިނދުގަ އެބޭކަލަކު ވިދާޅުވަނީ، ތިމަން ނަމާދެއް ނުކުރާނަމޭ، ތިޔަބައިމީހުން އޭނަގެ މައްޗަށް ނަމާދު ކުރާށޭ. އެހިނދުގަ އޭގެ ތެރެއިން ބޭކަލަކު ދަންނަވަނީ، ތިމަން އެ ދަރަންޏާ ހަވާލުވެއްޖާމޭ. އެހިނދުގަ އެ އިމާމް މައްޔިތާގެ މައްޗަށް ޖަނާޒާ ކުރެއްވި. މި ކޮން ވާހަކައެއްކަން އެނގިލައްވާތޯ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ އިމާމަކީ. އެކަލޭގެފާނު އޭނާގެ ދަރަންޏެއް އޮތުމުގެ ސަބަބުން ޞަޙާބީ ބޭކަލަކަށް ނަމާދު ކުރެއްވުމުން ދުރުހެލިވެވަޑައިގެންނެވި. ދަރަންޏަކީ އެއީ މިވަރުގެ ކަމެއް. އެހެންވެގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ އެއްދުވަހަކު ދެންނެވެނީ، ޝަހީދެއްގެ ހުރިހާ ފާފައެއް ފުހެވިގެން ދާނެތޯއޭ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ އާދޭހޭ، އެހެންނަމަވެސް އޭނާ ނަގާފާވާ ދަރަނި ފިޔަވައި، އެ ދަރަންޏެއް ފުހެވިގެން ނުދާނެތެ. އެހެންކަމުން ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން ރައްކާތެރިވާން އެބަޖެހޭ ދަރަނި ނެގުމާ މެދުގަ. އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން ދަރަނި ނަގަނީ ކޮންމެހެން އެއަށް ބޭނުންޖެހިގެންވާ ޙާލުގައެއްވެސް ނޫން. އެއަށް ބޭނުންޖެހިގެންވާ ޙާލުގަ އެ ދަރަނި ނަގާ ކަމަށް ވާ ނަމަވެސް، އެ ދަރަނި އަޅުގަނޑުމެން އަދާކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން މުއްސަނދިވުމަށްޓަކާ، އަޅުގަނޑުމެން އަރާމުގަ ދިރިއުޅުމަށްޓަކާ، އަޅުގަނޑުމެން ތަނަވަސްވެލުމަށްޓަކާ ނަގާ ބޮޑެތި ދަރަނިތަކުގަ އަޅުގަނޑުމެން ތަތްތެޅި ސަލާމަތްނުވާ ހަމަޔަށް އަޅުގަނޑުމެން ކަންތައް ގެންދިޔުމަކީ ހެޔޮވާނެ ކަމެއް ނޫން. އަޅުގަނޑުމެން އެ ޙާލުގަ ވަނިކޮށް މަރުވެގެން ދާން ޖެހުނު ކަމުގަ ވިޔަސް، އަދި ޝަހީދުވެގެން ޝަހީދެއް ގޮތުގަ ދިޔަ ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންގެ ބޮލުން އެ ދަރަނި ކެނޑިގެންނެއް ނުދާނެ.